서울에서 유명한 대학로. 꿈과 희망이 가득한 여기는 해와입니다. 여기서 출구에서 나와서 왼쪽으로 가면은 바로 공원이라서 여긴 그래도 좀 쉴 수 있는 데가 있어서 좋지. 버스킹이 저렇게 저기서 저렇게 하는구나. 해화역에서 나오면 바로 앞에 마로니에 공원이 있죠. 다양한 버스킹과 공연, 서울에서 보기 힘든 앉아서 쉴 수 있는 장소입니다. 주말이라서 확실히 뭘 많이 하는 것 같다. 그런 거 같아. 주말에 주로 괜찮을지도? 주말에 보면 볼 게 많네. 그리고 역 바로 나오자마자 이렇게 공원이 크게 있어서 되게 좋다. 근데 종로 둘레길, 우리 예전에 촬영한 저기 광장시장 낙원상가 쪽 아래 청계천, 흥인지문, 청계광장 둘레길 치고는 서울 반토막인데? 도보 7시간이래. 공원에서 나오면 보이는 공연거리는 다양한 색을 보여줍니다. 여기서부터 대학로 이렇게 공원 나와서 이렇게 여기 음식점이 많은데 한식은 별로 찾을 수가 없는 게 아쉬워. 여기 바로 맵퍼스도 있잖아. 아 그러네. 곰 3마리 나오는 거. 여기. 그래 그 애니메이션에서 엄청 유명하잖아. 토이스토리 나와요. 얘 토이스토리야? 토이스토리. 되게 인기 많은 게 많다 여기. 이게 이렇게 다 보이네. 그냥 해리포터 쫙 있는 거네. 와, 크다. 쓰기 좋겠다. 그러니까. 얼마야? 11,900원? 11,900원. 괜찮은데? 괜찮은데? 해리포터 좋아하는 사람은 사고 싶겠다, 이거 진짜. 와, 어렸을 때 엄청 좋아했는데. 여기 있다. 무슨 어이가 없었잖아. 그리핀도, 슬리데린, 아, 레벤토 있었거든? 근데 퍼플퍼프가 안 보이는 거야. 이게 보이네. 와, 짱 크네. 근데 탐난다. 다양한 극장이 있던 반대편인 이곳은 다양한 먹거리와 많은 가게들이 있습니다. 배가 고파서 음식점이 많은 곳으로 왔지만 반대로 식당이 많으니 고르기가 어렵습니다. 한국에서 먹을 수 있는 중식은 좀 특이합니다. 중식도 아니고 한식도 아니지만 한국 사람들에게 꽤 인기가 있는 음식이죠. 맛집을 찾아서 줄을 서는 게 가장 귀찮지만 저희 앞에 이미 3팀이나 있었습니다. 메뉴는 매우 많지만 대표 메뉴를 먹으려 합니다. 반찬은 2개가 무료로 나오죠. 단단해? 속이 빈 건 아닌가 봐. 뭐 그렇게 평범한데? 튀긴 도넛만? 한국의 중식 짜장면이 나왔습니다. 면과 해산물과 고기가 뜨거운 불판 위에서 매우 자극적인 맛과 섞여 있죠. 맛있다. 맛있어. 엄청 달지도 않고. 식사가 끝나면 디저트를 무료로 제공하지만 저희는 모르고 나갈 뻔했습니다. 뭐야 이거 근데? 요플레야? 디저트 아니야? 디저트긴 한데 요플레야? 입에 넣어봐. 요플레 맞네. 요플레야? 맛있네. 딸기? 딸기랑 요플레 맞는데? 딸기잼이랑 요플레 섞은 거 같아. 밥을 먹고 나와서 생각이 들었죠.
대학로니까 재밌는 건 없을까 하고요. 이름은 모든 게 다 있다는 뜻이지만 있을 건 있고 없을 건 없습니다. 부처님 합장반이지. 엄청 그 유명한 버섯 이름 뭐지? 나메코였나? 맞아. 아 이렇게 해가지고 세워놓는 거야? 그렇네. 이렇게 세워놓는 거네. 고양이 사고 싶은데. 이거? 어. 뭐야? 나 보이니? 열쇠고리? 크다니까? 크네. 크고 작은 소품부터 액세서리까지 정말 다양하게 있습니다. 작은 건 이게 만 원. 작은 거고 큰 거야? 그런가 봐. 너 여기서 하나 사? 고민 중이야 지금. 짧지만 볼 게 많아. 좋네. 재밌던데? 아 근데 오늘 진짜 하늘 이쁘다. 다행이지 뭐. 해화역 뒤로 언덕길을 올라가면 K드라마의 촬영 명소가 있죠. 여기는 주문인 거주주입니다. 소곤소곤 대화해주세요. 아, 근데 또 올라오니까 좋네. 등산 코스야. 우리 다 안 올라갔어. 날이 좋으면 남산타워도 볼 수 있고 올라가는 언덕길이 운동 보적을 알려줍니다. 서울 안에 은근 이렇게 커다란 공원들이 많아. 공터 같은 게 저기 앞에 가면 있었잖아. 나 지도 보니까 있던데? 아 그래? 중앙광장. 패스하고 바로 올라갈까? 여긴 놀이광장. 여기 드라마 촬영 엄청 많이 했어. 드라마에 왜 자주 나오는지 알 수 있죠. 서울 안에 있으며 생각보다 아름답습니다. 드라마에서 커플 주인공이 편하게 산책하지만 올라오는 길은 언덕만 한가득 있었죠. 올라오는데 살짝 힘들긴 한데 올라올만 한데? 근데 오늘 날씨 좋은 날 오면 이렇게 이뻐서 좋다. 진짜 파랗다. 약간 흐렸는데. 조용. 낙산공원을 끝까지 가면 내려가는 길이 전부 카페입니다. 루프탑으로 이루어진 카페에서 낭만을 찾으러 갔지만 마주한 건 태양빛이었습니다. 햇빛이 너무 센 거 빼곤 다 좋네. 말이 루프탑이지. 그릴 아니야? 그치? 공원에서 내려와서 일로 쭈르륵 내려오면은 벽화거리랑 이어져 있네. 그러니까 약간 벽화거리라고는 하는데 그냥 이화 마을이고 이 안에 좀 이렇게 이쁘게 꾸며놓은 것 같은 느낌? 동네가 전체적으로 이쁜데 그냥 벽화가 추가적으로 있다 같은 느낌이지? 사이사이에 저렇게 박아놓는 거? 여기가 그거다. 달팽이 도로였나? 벽화마을 코스가 이렇게 되나봐. 사람들이 다 위에서 커피 마시고 내려오네. 여기는 계야 같은 게 있나? 아니면 여기도 에어비앤비 그런 게 있나? 있겠지. 관광객이 이렇게 많은데? 하긴 있을 수 있겠다. 오늘의 여행을 마치며 더 즐거운 여행으로 찾아오겠습니다.